హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ వైజాగ్ పిల్ల. ఈరోజు మీకు ఒక హెల్త్ టిప్ చెప్పాను. ఆస్తమాను తగ్గించడం కోసం న్యాచురల్గా మన వంటింట్లో ఉండే ఒక ఐటెంతో రిలీఫ్ పొందవచ్చు. ఆ ఐటెం ఏంటో తెలుసుకోవాలనుకుంటున్నారా? ఆ ఐటమే వాము. అవునండి, వామునే. ఎలా అని అనుకుంటున్నారా? రండి చెప్తా. ముందుగా ఒక కడాయి స్టవ్ మీద పెట్టి అందులో వామును వేసి వేయించండి. కొంచెం రంగు మారేంత వరకు వేయించండి. అలా కొంచెం బ్లాకిష్ వచ్చేంత వరకు వాటిని బాగా వేయించండి. అలా వేయించిన తర్వాత ఇప్పుడు మీరు ఒక కర్చీఫ్ క్లాత్ని తీసుకొని అందులో ఈ వాము వేయించుకున్నాం కదా, ఆ వాముని తీసుకొని మూట కట్టండి. ఇలా మూట కట్టాక ఇలా రోల్ చేయండి. చూడండి, వీడియోలో చూపిస్తున్నట్టుగా ఇలా రోల్ చేసేయండి. ఇలా రోల్ చేసేటప్పుడు చూసుకోండి, వాము వేయించింది కదా, సో కొంచెం వేడిగా ఉంటుంది. సో రోల్ చేసేటప్పుడు కొంచెం చేయలవి కాలుతాయి. సో చూసుకోండి, కొంచెం వేడిగా ఉంటుంది కదా. సో ఇలాగ రోల్ చేసిన తర్వాత ఇప్పుడు మీకు పెయిన్ వచ్చేటప్పుడు ఎక్కడైతే పెయిన్గా ఉంటుందో అలా పెయిన్ వచ్చినప్పుడే కాకుండా నార్మల్ టైమ్స్లో కూడా మీరు ఫ్రీక్వెంట్గా ఇలా అప్పుడప్పుడు ఇలా వామును వేయించి ఇలా మూట కట్టుకొని దీన్ని మీకు ఎక్కడైతే అలా పెయిన్ వస్తుందో అది ఇలాగా ప్రెస్ చేస్తూ ఉండండి. చూడండి, వీడియోలో చూపిస్తున్నట్టుగా ఇలా మీకు లంగ్స్ దగ్గర అయితే లంగ్స్, అలా ఎక్కడైతే మీకు కొంచెం ఇబ్బంది పెడుతుందో అప్పుడు మీరు కొంచెం ఇలాగా ప్రెస్ చేసుకుంటూ ఉంటే మీకు ఆ ప్రాబ్లం అన్నది కొంచెం అలా మెల్లిమెల్లిగా తగ్గుతూ ఉంటుంది అన్నమాట. సో మీరు ఇలా చేసుకుంటూ ఉంటే మీకు కొంచెంగా అలా రిలీఫ్ అన్నది అలా తగ్గుతూ ఉంటుంది. సో మీకు మరీ ఎక్కువ పెయిన్ అన్నది రాదు, అలా తగ్గుతూ ఉంటుంది అన్నమాట. మీకు అలాగ మీరు ఇలా చేసుకోవడం వల్ల మీకు కొంచెం రిలీఫ్ అన్నది వచ్చి మీకు ఆస్తమా వచ్చినప్పుడు మరీ ఎక్కువ ప్రాబ్లం అవ్వదు, ఇలా ఫ్రీక్వెంట్గా చేసుకుంటూ ఉండడం వల్ల. సో మీకు బ్రీతింగ్ ప్రాబ్లం అన్నది అలా మెరుగుపడుతూ ఉంటుంది అన్నమాట. చాలా సింపుల్గా ఉంది కదా ఈ టిప్. సో ఎవరన్నా ఆస్తమా ప్రాబ్లం ఉన్న వాళ్ళకి ఈ వీడియోని సజెస్ట్ చేసి, అండ్ మీకు కనుక ఈ వీడియో నచ్చినట్టయితే డోంట్ ఫర్గెట్ టు లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు వైజాగ్ పిల్ల. థ్యాంక్ యూ.